ครับผมพี่น้องครับ สวัสดีครับ ทุกท่าน แล้วก็กำลังอยู่กับบ่าวมีและช่องอีสานบ้านข่อยเองพี่น้องผม มื้อนี้ฤกษ์หามยามดีพี่น้อง กุ้งตัวบักใหญ่เนาะพี่น้องเนาะ ยังดิ้นนาวๆอยู่พี่น้องผม ยังดิ้นนาวๆอยู่ สดเป็นสดเนาะพี่น้องเนาะ เอา โอ้ย เต้นบ่เย็น โอ้ย เอา โทษหลายๆพี่น้อง มื้อนี้สิพาพี่น้องมาก้อยกุ้งแซ่บๆพี่น้องผม สิให้น้องนุ้ยแห่งบ้านอีสานบ้านไข่นุ้ยเฮ็ดให้เบิ่งเนาะพี่น้องเนาะ เอา สวัสดีครับพี่น้องผมทุกๆท่าน ทางไกลทางไกล ในประเทศต่างประเทศ ในจังหวัดต่างจังหวัด มาอยากมากินมาแซ่บมานัวนำกันกับบ่าวมีเด้อพี่น้องเด้อ เอา น้องไข่นุ้ย สวัสดีท่านผู้ชมผู้ชมเฮาเนี่ย อาการก็ดีขึ้น เป็นจังได๋ อาการดีขึ้นไป ไข้ละค่ะ ตัดไหมแล้วพี่น้องเอ้ย ผักเฮาบ่ต้องห่วงพี่น้องผม มาแล้วเด้อพี่น้องเด้อ ผักกระโดนน้ำมาแล้ว ใบอวยสวยอยู่พี่น้องผม เป็นผักกระโดนน้ำเนาะพี่น้องเนาะ สิ่งที่บ่าวมีขาดบ่ได้ ผักชีลาว หอม ใบม่อนพี่น้องผม แล้วก็ต้นหอมเฮาสิซอยใส่เนาะพี่น้องเนาะ มีบักเขือเด่น บักเขือคืนเฮานี่ล่ะ ผักซอยพี่น้องผม แล้วก็กุ้งเฮา ก่อนอื่นเฮาต้องลวกกุ้งก่อนบ่น้องนุ้ย ตำใส่พริกผงเด้อพี่น้องเด้อมื้อนี้ สองเมนูพี่น้องผม บ่ให้พลาด มื้อวานพลาด มื้อนี้บ่พลาด หม่ำขี้ปลา เอาจัดลงไปน้องนุ้ยสิ โอ้ ตัวบักใหญ่หนึ่งหยิบเอาเนี่ย ได้ได้ สิได้ปิดแก๊สเลย สุกหลายบ่ดี มันเป็นเป้าตัวพี่น้อง นี่ล่ะพี่น้องผม เอา ปิดแก๊สได้แล้วเนาะพี่น้องเนาะ พอลวกสุกเป็นจังได๋พี่น้องผม สีสันหน้าตาน่ารับประทาน น่ากินเป็นอย่างยิ่งเนาะพี่น้องเนาะ บ่าวมีสิตำดีๆพี่น้องเอ้ย บ่กวาดบ่มีบ่เฮ้ย กวาดบ่มีเนาะ โอ้โห ในตู้เย็นมีค่ะ ครับผม เดี๋ยวไปหาเบิ่ง บ่มีเฮาก็สิ บ่าวมีใส่บักขามเปียก เออ บักขามเปียกพี่น้อง บักขามเปียกเด็ดกว่า บักขามเปียกเด็ดกว่า เอาพี่น้อง เดี๋ยวให้น้องนุ้ยกอง ไอ้นี่ก่อน นั่นสต็อปกันไปเลยทีเดียวเชียวล่ะพี่น้องเอ้ย เสียงเพลงเข้ามาขัดจังหวะเนาะพี่น้องเนาะ คันบ่าวมีบ่เว้ารัวๆ คือสิกลบเสียงเพลงบ่ได้ ขออนุญาตเว้ารัวๆเอาเด้อพี่น้องเด้อ ผักกาดเฮาก็มีพี่น้อง ผักกาดหิน แล้วก็ผักกระโดนน้ำนี่ที่เด็ดของบ่าวมี ผักกระโดนน้ำ อ่ะ พู้นน่ะ เพลงเปิด ปานว่าเอาบุญดิพี่น้องเย็นนี่ จักแม่นจังได๋ แป๊บเดียวพี่น้องผม บักขามเปียกเกียกน้ำตาพี่น้องเอ้ย ปิดตู้ลงไป บักขามเปียกเกียกน้ำตาของเฮา มันสิส้มโพดบ่ล่ะพี่น้องผมนี่ เอาไว้ให้น้อง ให้คุณนุ้ยเนาะครับเนาะ สิ่งนี้ก็เป็นสิ่งที่บ่าวมีภูมิใจนำเสนออีกอย่างหนึ่งล่ะพี่น้องผม เป็นหม่ำขี้ปลา บ่าวมีมักมักผสมไข่นำนิดหน่อยเนาะพี่น้องเนาะ ขมๆ กินกับผักกระโดนน้ำ เบิดเท่านั้นทางแซ่บพี่น้องเอ้ย อย่าว่าสั่นว่าซี่ สิได้ย่างหาลูกโดดอีกเด้นี่ เพลงเข้ามา ไปไล่ปิดซะบ่ เปิดก็เปิดแฮงโพด เปิดเอาแต่เจ้าของก็บ่เปิดเด้เดี๋ยวนี้ ปานเอาบุญเอาโลดพี่น้องเอ้ย อ่ะ พี่น้องผม เฮ้ยจ้า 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 อ่ะ พี่น้องผม ขั้นตอนแรกลงไปแล้วเนาะครับเนาะ กุ้งตาย ไอ้กุ้งตายแล้ว เฮาก็ได้ลงครกไปแล้วพี่น้องผม บ่าวมีสิใส่บัก คุณแม่มะลิทองมัก คันแม่นตำกุ้งลาวสิมักใส่บักขามเปียก บ่าวมีก็เห็นด้วยเนาะพี่น้องเนาะ บักขามเปียกเฮา ผักเฮาได้ซอยไปแล้ว ตำก่อนพี่น้อง ตำพอยั่วๆ ตำพอยั่ว เป็นตาแซ่บ ตาแซ่บ บ่าวมีเชิญชวนเด้อพี่น้องเด้อ ทางไกลในประเทศต่างประเทศ ในจังหวัดต่างจังหวัดพี่น้องผม มาอยากมากินมาแซ่บมานัวนำกันเนาะครับเนาะ กับตำกุ้งใส่บักขามเปียกพี่น้องผม แกล้มด้วยผักสดต่างๆ จากฝีมือน้องนุ้ยเฮาพี่น้อง หน้าตาสดใสขึ้น แสดงว่ารอดตายแล้วเนาะครับเนาะ ตอนไปโรงพยาบาลหน้าซีดจีรีอยู่ คือจั่งคนสิตายนี่ เอาใส่ เฮาสิใส่ข้าวคั่วพริกป่นพี่น้องผม บ่าวมีมักจั่งซี้เนาะพี่น้องเนาะ ลูกโดดเฮาไปหามากับเอา ข้าวคั่วพี่น้อง ข้าวคั่วใส่ลงไป เพื่อความแซ่บ บ่วงบักใหญ่ นนี้หยัง พริกป่นพี่น้องผม ใส่หลายแซ่บหลาย ใส่หลายแซ่บท้อง เอาละ ซั่วสิมีลูกโดดอีก ตายพอดีพี่น้องเอ้ย รสชาติแซ่บซ่วงกันเลยทีเดียวเชียวล่ะพี่น้องผม ส่วนอันนี้ขาดบ่ได้เนาะพี่น้องเนาะ อูมามิ คือว่า โอ้ ปลาแดกต้องใส่พี่น้องผม ขาดปลาแดกบ่ได้เนาะพี่น้องเนาะ ปลาแดกเฮาต้องมีเนาะพี่น้องผม บ่แซ่บกะป่วยถอนละเว้ย น้ำปลานิดหน่อย บ้า พี่น้อง ผิดอยู่บ่ เพลงหมอลำซิ่งแนวนี้แหม ก็อย่าสิผิดโตเว้ย เฮ็ดให้พี่น้องกิน คันว่าสัตว์ก็มีแต่สัตว์สงวน บัดทีนี้กุ้งนี่เป็นสัตว์ธรรมชาติหากินได้เด้อพี่น้องเด้อ ครับผม บักขามเปียกใส่ลงไป ใส่ส่ำนั่นก่อนเนาะครับเนาะ เอา บ่าวมีเห็นตอนตำนำพี่น้องผม โอ้ คันตำนวลๆ แล้ว เฮาจั่งใส่ผักเนาะพี่น้องเนาะ สูตรน้องนุ้ยเป็นแนวนั้น ตำไปเรื่อยๆ ครับ ตำไปเรื่อยๆ เอาละวะ เดี๋ยวบ่าวมีซิมแหน่ บ่าวมีซิมแหน่ บ่าวมีซิมแหน่ โอ้ย คันบ่แซ่บกะป่วยเถาะเลย ตำนวลดีครับพี่น้องผม มา โจ๊ะ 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 พี่น้องผม น้ำปลาให้อีกนิดนึง เอาเลย มันพอดีอยู่ว่ะ ตำบักขามแตกนี่เด้อ โอเคครับ ส้มแล้วบ่ บ่ทันส้มเด้ บ่ทันส้มเด้ ตำอีกก่อน ครับ ตำแล้วก็สิได้ตำผักใส่นำนั่นเด้ เอาสากมาหีดมันอีกพี่น้อง เอาสากมาหีดมันอีกเนาะพี่น้อง ได้ ขออภัยนะครับเด้อ คันภาพมืดเป็นบางฉากก็ได้ เฮาสิตำให้บักขามมันแตกก่อนพี่น้อง น้องนุ้ยว่าจั่งซั่น มันสิได้ความส้ม ผักลงไปพี่น้องเอ้ย ผักลงไปแล้ว หุ้ย หอมพี่น้องผม มีทั้งใบขี้ตูด ทั้งหัวหอม ต้นหอมพี่น้องเอ้ย ผักหอมใบเลื่อย ผักหอมเปบ ผักหอมใบม่อน ต้นหอม หัวหอมพี่น้องผม ความเผ็ดกะจัดจ้านใส่ได้แล้วเนาะพี่น้องเนาะ คักแท้ๆ ล่ะพี่น้องเอ้ย โอ้ย กะวนแต่เพลงนี่แหละ คือเดี๋ยวก็คือมืดคือแจ้งสิ มันเป็นอีหยังเย็น ใส่ถ้วยพี่น้อง เดี๋ยวบ่าวมีสิไปกินกับผักสดแซ่บๆ กันทีเดียวเชียวล่ะจ้ะ มันย้อนแสงออก บ่เป็นหยังครับ เห็นอยู่ น้องนุ้ยเห็นอยู่ ไอ้ บ่แซ่บแต่คนป่วยพี่น้องเอ้ย เอาต่อด้วยเมนูที่สองพี่น้องผม บ่ให้น้องนุ้ยซี่เฮาได้พักกันเลยทีเดียวเชียวล่ะพี่น้องเอ้ย เป็นจั่งใดพี่น้อง เป็นจั่งใดพี่น้องผม สุดยอดบ่พี่น้องผม ลูกโดดก็มีพี่น้อง ตำกุ้งแซ่บๆ ใส่บักขามเปียกเกียกน้ำตาพี่น้องเอ้ย บัดที่นี่บ่าวมีขอเมนูที่สองเนาะพี่น้องเนาะ เป็นหม่ำขี้ปลาขั่วขมๆ กินกับผักกระโดนน้ำพี่น้องผม เดี๋ยวบ่าวมีพามาเอากองเขาก่อนพี่น้อง กองใดล่ะ ย้ายเอาไว้ กองนี้เนาะพี่น้องเนาะ ไป เฮาได้กองเขาแล้ว ไปกันเลยทีเดียวเชียวพี่น้องผม มีหม่องนั่งบ่ล่ะน้องนุ้ยซี่ ใส่น้ำนิดหน่อยแม่นบ่ครับ กันติดกระทะแม่นบ่น้องนุ้ยซี่เฮา ค่ะ อันนี้กินได้หลายมื้อเด้อพี่น้องเด้อ เป็นหม่ำฉี่ปลาเฮาพี่น้องผม กินได้หลายมื้อพี่น้องเอ้ย เบิ่ง เป็นก้อนโคโลอยู่พี่น้องผม เดี๋ยวก็สิได้แปรเปลี่ยนเป็นสีขุ่นๆ ดำๆ นี่ เพราะว่านี่มันมีไข่นำเนาะพี่น้องเนาะ พริกแกงกระเทียม โจ๊ะ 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 ใส่ใบขี้ตูดลงไปพร้อมพี่น้อง โอ้ ลูกน้องบ่าวกายนี่มันคือเฮ็ดหยังกินดีแท้น้อ หนุ่มไปยังบ่ทันว่างเด้อพี่น้องเด้อ ติดงานติดการอยู่ มีภารกิจพี่น้องเอ้ย ยังมาได้โชว์ฝีมือให้เฮาเห็นบ่ได้ กับอีกอย่างมันบ่ทันมีสัตว์ป่าแบบเหมาะๆ เหม็งๆ เนาะพี่น้องเนาะ เมนูที่สองผ่านไปพี่น้อง เอาเลี้ยวออก กว่าบ่าวมีสิได้เปียงน้ำลายเว้าดูๆ นี่ เสียงเพลงมันเข้ามาเนาะพี่น้องเนาะ อย่าว่าบ่าวมีเด้อครับเด้อ คือมันจำเป็นเฮาอัดคลิป จักสิไปบอกเพิ่นพรจั่งใด เฮาก็อัดคลิปอยู่บ้านเฮา เขาเจ้าก็เปิดเพลงอยู่พุ้นพี่น้องผม คันเฮาสิไปละลาบละล่วงมันก็สิบ่ถืกเนาะพี่น้องเนาะ บัดเทื่อถืกย่ำตีนไก่ขึ้นมานี่ก็สิได้ไปยามกันอยู่โรงพยาบาลพุ้นเด้ล่ะพี่น้องผม โอ้ เทิงขี้เทิงไข่ตัวนี้เป็นตาแซ่บแท้ พุดบุกๆ เลย เฮาก็มีการแกะกระเทียม ซอยกระเทียมล่ะพี่น้องผม ประปรายเป็นธรรมดาเนาะพี่น้องเนาะ เผ็ด อ่ะ เทิงบักพริก เทิงกระเทียมพี่น้องผม คั่วลงไป ให้มันแห้งๆ ก่อน ครับ พอสุกก็ใส่ถ้วย น้องนุ้ยว่าสิมันแห้งก่อน แห้งยากอยู่เด้พี่น้อง ขี้ปลา ผู้ใดเคยคั่วขี้ปลาสิฮู้เนาะพี่น้องเนาะ ให้แห้งนี่ยาก นอกจากสิบกลงพี่น้องเอ้ย ผักกับถืกใจครับมื้อนี้ ผักกับถืกใจบ่าวมีครับพี่น้องผม ไปหามาเกินได้ กับกระโดนน้ำ ข้อดีของการถนอมอาหารของคนทางภาคอีสานบ้านเฮาพี่น้องเอ้ย ขี้ปลาก็เอามาเฮ็ดหม่ำขี้ปลา ไข่ปลาก็เฮ็ดหม่ำไข่ปลา อันนี้เพิ่นผสมกันเนาะพี่น้องเนาะ เฮาสามารถกินได้หลาย เฮาสามารถกินได้หลายคาบพี่น้องผม บ่เบิดมันก็บ่เสียง่ายเนาะพี่น้องเนาะ หอมแห้งพี่น้องเอ้ย หอมแห้ง ได้การ โอ้ย หิวข้าวเด้เนาะพี่น้องเนาะ เห็นจังซี่แล้ว จากว่า อิหยัง ไข่ปลากับขี้ปลา นี่หอมแห้งเป็นบ้านหอมแห้ง เอาซ้ำนี่ก็เอาเร็วหนูหน่อย เอามันก็เละโพด เอาสิ เมาไปถืกถ้วย ถืกความเย็นมานี่แข็งจริงเด้งเด้นั่น บ่เป็นจังซี่เด้ เนี่ยแหละครับ ได้ละ ไข่ปลาสด แม่น ใจสิขาด เอาได้แล้วพี่น้องผม เป็นก้อนแล้วเนาะพี่น้องเนาะ ตักใส่ถ้วยลงไปเลยทีเดียวเชียวล่ะพี่น้องผม คลิปนี้ สาธุเด้อ 100 ล้านวิวแน่แม่ เว้าในสิ่งที่เป็นไปบ่ได้พี่น้องผม เอาเว้าเล่นเว้าหัวหยอกโน้หัวม่วนกันเนาะพี่น้องเนาะ คำเว้าอยู่เทิงฟ้าพุ้นบ่าวมี อ่ะ เอาไอ้นี่มาก่อน คือบ่เคยเบิ่งบ้านเฮาเตะบอล เอาหนูเดียวฝากเนี่ย ถือไปเตียงเด้อ ว่าคือบ่เบิ่งบ้านเฮาเตะบอล เอาไว้นี่แหละ คือบ่เบิ่งบ้านเฮา คือบ่ไปถ่ายคลิปเขาเตะบอล เตะบอลสิไปถ่ายพี่น้องได้เบิ่งกันอยู่ดอก มื้อนี้ โอ้ ขอบคุณมากหนูเดียว กินเลยประเทศแซ่บ ครับผม แซ่บแซ่บเนาะพี่น้องเนาะ สองอย่างเฮี้ยงกันอยู่นี่ คันบ่แซ่บกับป่วยทอดละพี่น้องผม บ่แซ่บคาวนี่สิแซ่บคาวใดอีก มาแล้วพี่น้อง ผักบ่าวมี เอาให้เบิ่งกันจ่อๆ ชัดๆ ไล่มาตั้งแต่ตำกุ้งพี่น้องเอ้ย ตำกุ้งสดเนาะพี่น้องเนาะ หม่ำขี้ปลา ผักพี่น้องผม ผักสด กระโดนน้ำมาแล้ว บักเชียเชียก็มี หัวหอมก็มี เอา เอามาพี่น้องผม มาอยากมานัวมาแซ่บมากินนำกันเด้อพี่น้องเด้อ แดงโซดาบ่ดีวะ ว่าแดงโซดาเด้อล่ะ จ้ำลงไปกะเต็มคำแล้วตัวพี่น้อง บู๊ฮู้ฮู้ฮู้ เกินว่าบกข้างพี่น้องผม มันโผล่โพดเดือกนี่แหม เอาคำเบ้อเร่อพี่น้องผม คำบักใหญ่คำตาสวดเนาะพี่น้องเนาะ ขอโดนน้ำแก้มมาพี่น้อง ผักกระโดนน้ำ ผักขวัญใจบ่าวมีเด้อพี่น้องเด้อ สุดยอดพี่น้อง บักเขืออันนี้นำ บักเขือที่เขาใส่ตำบักหุ่งน่ะพี่น้อง บักขี้เหี้ย ลองนี่เบิ่งพี่น้อง ลองนี่เบิ่งบาดนี่ หม่ำขี้ปลาเฮาเนาะพี่น้องเนาะ มื้อนี้ได้แม่ครัวบ่าวมีทาอย่างเดียว เบ้ย คุยเอาเลยพี่น้อง คุยเอาเลยสิบ่เบิด เหมือนเดิมพี่น้องผมกระโดนน้ำ ถืกใจบ่าวมีแฮงเด้อ คุยเอาคือกันพี่น้องนี่ คุยให้มันได้กระเทียมนำเนาะพี่น้องเนาะ ฮ้อน ฮ้อน หม่ำไข่ปลาบวกหม่ำขี้ปลาพี่น้อง กินได้สี่ห้ามื้อบ่มีเสียพี่น้องผม คันได้เฮ็ดสุกแล้วนะพี่น้องเนาะ โอ้ย แซ่บพี่น้องผม ลืมผักนี่ได้จั่งใด ลืมผักนี่จั่งใดพี่น้อง ผักกาด กิน กิน หม่ำขี้ปลาอีกแล้วพี่น้อง ก้อยกุ้งหม่ำขี้ปลาสลับกันอยู่นี่ล่ะพี่น้องผม มา อ้ำ ต้นหอมกัดเข้าไป อย่าจ่ม เบิดเหง้าเลย เอาพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดตามเด้อพี่น้องเด้อ จากหัวใจทีมงานอีสานบ้านของเองพี่น้อง ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไป บ่าวมีขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันคลิปหน้าครับพี่น้องผม คลิปนี้สุดๆ พี่น้องผม ยกโป้แถมก้อย ก้อยกุ้งใส่บักขามเปียกพี่น้อง ก้อยกุ้งสดใส่บักขามเปียก แล้วก็หม่ำขี้ปลาบวกหม่ำไข่ปลา ร่วมด้วยผักกระโดนน้ำเนาะพี่น้องเนาะ ผักกระโดนน้ำ สารพัดผักเฮาล่ะพี่น้องเอ้ย กับข้าวเหนียวฮ้อนๆ เอ้า ขอบคุณครับ สวัสดีครับพี่น้องผม คำสุดท้ายต้องเฮ็ดแนวนี้ มันสิเสียบ่เนาะ ใส่กันเลย กับลูกผสม ก้อยกุ้ง หม่ำขี้ปลาร่วมกัน